아주 지각을 밥 먹듯이 하는구만. 어? 정시원, 이제 그만 자리 가서 좀 앉지? 네. 또 잤냐? 아, 30초만 더 빨리 나왔어도 완벽한 거였는데. 아, 진짜. 자, 지방방송들 끄시고. 이야. 우리 반은 아침부터 참 활기차. 오늘 우리 반에 새 친구가 전학을 왔다. 예뻐요? 하지마! 그만 좀 해! 어, 완전. 들어와! 안녕하세요. 지성현입니다. 친하게 지냈으면 좋겠습니다. 네! 우리 시연이 새 친구가 많이 반가운가 보구나. 손 내려. 아, 네, 네. 성현이는 저쪽 빈자리 가서 앉자. 네. 체육대회 준비는 잘 되고 있지? 네. 아, 반장, 반티값 다 걷었어? 소연이 빼고 다 냈습니다. 아이, 소연 또 안 나왔네. 소연이 연락 안 되지? 전화를 받지 않습니다, 선생님. 알았어, 선생님이 다시 해볼게. 자, 그럼 오늘도 사고 치즈들 마시고 즐겁게 시작합시다. 네. 안녕, 난 정시현. 친하게 지내자. 뭐야 얘 재수없이. 전학 첫날이라 어색하지? 피곤하지? 학교 뭐 궁금한 거 없어? 궁금한 거 있으면 나한테 물어봐. 내가 여기 토박이라 잘 알아. 초중고 여기서 나왔거든 내가. 아, 너 어디서 전학 왔어? 지금 집은 어딘데?
여자친구는 없겠지? 아, 뭐 있어도 상관없지만 없는 게 좋지 않나? 저기 어? 왜? 내 번호 알려줄까? 나 수업 준비 좀 하고 싶은데. 어? 어어 해. 그럼 나 신경 쓰지 말고 해. 어? 드럼 치나 봐? 어. 그럼 밴드도 하겠네? 뭐 저번 학교에선 밴드부였었지. 그래? 어떡하냐? 우리 학교엔 밴드부 없는데. 있어! 뭐가 있어? 밴드부 있어! 우리 밴드부야. 그래 밴드. 뭐? 밴드부 없다며. 야, 너 미쳤어? 아 그게 아직 정식 동아리로 등록된 건 아닌데 이번 학기부터 정식 동아리로 등록하기로 했어. 그래? 잘됐다. 우리 드럼은 없는데 우리 밴드부 들어와. 진짜야. 그치 윤희야. 어? 아니 뭐 드러머 없긴 없지. 어. 들어와라. 우리 드러머만 있으면 바로 공연할 수 있다니까? 합주가 언젠데? 합주? 합주하는 날이 있을 거 아니야. 연습실도 그렇고. 아, 어. 다음 주 금요일. 장소는 홍대야. 아마. 암튼 같이 하는 거다. 야 정시현 아, 나중에 얘기해. 나중에. 야 정신 차려 윤희야. 나 진짜 사랑에 빠진 것 같아. 야, 친구야, 나 좀 도와주라. 응? 응? 친구 좋다는 게 뭐야? 도와줄 거지? 응? 하, 이런 생각 없이 사는 년을 봤나. 그래서 이제 어떡할 건데? 뭘 어떡해. 해야지, 밴드. 너 할 줄 아는 거 있어? 기타. 너 기타 칠 줄 알아? 아, 아니 뭐 칠 줄 안다기보단 그냥 쳐봤다 이거지. 와 진짜 정신 나갔냐. 아 윤희야 너 피아노 잘 치잖아. 너가 건반 치면 될 것 같아. 내가 기타는 어떻게든 해볼게. 그럼 나머지는? 드럼은 걔가 친다 치고 베이스 기타도 있어야 되고 보컬도 있어야 되잖아. 구하면 되지. 노래 잘하는 애랑 베이스 기타 치는 애. 너 진짜 대책 없긴 우주 최강이다 진짜. 아 그러지 말고 너 음대 지망이잖아. 아는 애 없어? 야 나는 클래식 피아노 지망이야. 아씨 그게 그거지. 아무튼 없어? 베이스라 한 명 있긴 한데. 진짜? 누군데 누군데? 그게 커피 나왔습니다. 맛있게 드세요. 안 돼. 난 못해. 가자. 야 어딜 가. 너 베이스 기타 필요하다며. 아무리 그래도 이소연이잖아. 뭐 어때? 이소연 쟤 음악 천재야. 곡도 잘 쓰고. 야 소연이 쟤 완전 문제아에 학교도 안 나온 날라리잖아. 얼씨구. 그런 너도 문제아거든요. 생각 없이 사는 문제아. 야 쟤랑 나랑 같냐? 딱 봐도 무서워 보이고. 야 쟤 애들 패고 다닌다는 소문도 있어. 그게 무슨 상관이야? 어? 이소연 쟤 완전 음악 천재야. 따로 배운 적도 없는데 못 다루는 악기가 없어요. 그래도 밴드 하고 싶으면 얼른 가서 잡아. 얼른. 네 어서.
안녕. 정시훈, 여기 왜 왔냐? 어? 아니. 주문해. 어? 뭐 마시러 온 거 아니야? 주문해. 아이스티 하나랑 아이스 초코 하나. 계산해야지. 할 말 있어? 어? 할 말 없으면 좀 비켜줄래? 뒤에 손님 계시거든. 그래. 얘기했어? 뭐래? 영수증 필요하세요? 아니요. 감사합니다. 이러다 학교 청소는 내가 다 하겠네. 그대 그 밤의 작은 어? 불빛. 뭐지? 어, 어디서 들리는 거? 부질없는 욕심에 눈물을 삼킨 날도 많았어. 누구 울지? 우리의 사랑이 시작되고 그대 손마주 잡고